와. 가능해? 와. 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 와, 진짜 미쳤다. 와. 할 말이 없다, 할 말이 없어. 한 번씩 더 볼게. 한 번씩 더. 와. 와. 미쳤다, 미쳤어, 진짜. 아. 내야 되는 거네. 와. 미쳤다, 미쳤어. 야, 이건 미쳤다. 미쳤다, 미쳤어. 와. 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 이건 사람 뽑은 거지.
와, 진짜 이거 100kg 나가겠다, 100kg. 와! 100kg 안 나가고 한 75kg, 80kg 나가지. 안 돼. 허리 세워, 안 해. 야, 와, 씨! 와, 씨. 대박. 와, 미쳤다, 미쳤어, 진짜. 해봐, 그럼. 와, 이걸 어떻게, 와, 진짜 미쳤다. 와, 씨! 와. 그래, 나와. 와, 씨! 한 번씩 더 보여도 될까요? 와. 이게 607을 떼면 안 되는데 500이라. 와, 대박이다, 진짜. 야, 이걸 어떻게 그냥 까냐? 와, 씨. 곰이다, 곰, 진짜. 이거 짧게 잘라가지고 다리 올라가지. 다리 올라가시면 편. 저는 한쪽이 나야, 저 싫게. 어이, 와. 지금, 아. 야, 이거 어떻게 까냐? 야, 이 힘은 안 돼, 그 힘은. 와. 야, 이 정도면 뗄 거기 있는 게 다. 정수가 미쳤다. 이 사람 아니다, 사람 아니야, 진짜. 와, 세상에 이걸 어떻게. 그래. 좀 크다 싶으면 발만 가는 거야. 한 번씩 더 죽을 거야. 그래. 근데 아니, 그거 하지 말고 나가. 이거 넣지도 못했다, 그거가. 아? 야, 나이스. 야, 나는 택도 없다, 택도 없어, 이거. 아이씨, 나가. 아, 이게 쉽게 어떻게 나가냐, 이거. 얘를 한 번 더 치고. 굵은 거 있나 참 굵은 거 한 번 더 꺼. 이건 안 나갈 것 같아. 샤. 이거. 코 나. 코시 나. 됐어. 형. 됐어. 이제 잘부터 못 있는 거야. 야, 아니, 진짜 장작을 뭔가 붙였네, 진짜. 우와, 방금 된다니까. 이거 한번 더 까야 되겠다. 이게 안 되면 말아야겠네. 어? 이야! 야, 멋져, 진짜. 멋져. 저 두 개만 날 거면. 아, 그때 놓고 아. 실어야 되니까 저건 좀 세워줘봐. 그래, 해줄게. 우와. 샤. 우와. 세울 수 있겠어? 아이, 야, 이 정도 세우지. 봐봐. 저건 보고. 야, 진짜 엄청나다, 진짜. 야, 그게 한 번씩 못 가네. 아, 진짜 대단하네. 와, 이제 끝났고. 이거 한 번 더 쳐야 되는 거 아니야? 솔직히. 이렇게 힘. 으쌰. 나도 해야지. 와, 얘만 한번 더 하자. 바로 차네. 으아. 됐어. 저 뒤에 있는 거 하나 더. 저 오냐? 야, 이거 세 개 까니까는 지금 나무가 이게 한 300kg 되는 300kg 뭐야? 이거 한 백, 와, 참. 이거 500kg 된다고 무게는. 꺼도 칠 거야? 꺼도 칠 거야? 편해요. 나 그럼 안 돼. 와, 미쳤어. 와.
와, 참 이걸 어떻게 이렇게 치냐. 와. 되겠죠, 이러면. 이것도? 와, 이 미친. Ah.